వడలు పైన క్రిస్పీగా లోపల సాఫ్ట్గా టేస్టీగా రావాలంటే ఈ విధంగా ట్రై చేయండి. 1.5 కప్పు మినపప్పును తీసుకొని 2 సార్లు కడిగి పెట్టుకొని అది మొత్తం నానే వరకు వాటర్ వేసుకొని 6 గంటలు నాననివ్వాలి. ఇందులో 1 స్పూన్ మెంతులను కూడా వేసుకొని నాననివ్వండి. మనం ఎప్పుడైతే వడలు ప్రిపేర్ చేసుకుంటున్నామో ఆ టైంలో డీప్ ఫ్రైకి సరిపడా ఆయిల్ పెట్టుకొని అప్పటికప్పుడు రుబ్బుకుంటే సరిపోతుందండి వడలు. చూడండి, మినపప్పు బాగా నానిపోయింది. 6 గంటల తర్వాత వాటర్ మొత్తం వంపేసుకొని పప్పుని మిక్సీ జార్లోకి తీసుకొని గట్టిగా రుబ్బుకోవాలి. పలచగా ఉండకూడదండి, ఆయిల్ ఎక్కువ పీల్చేస్తుంది, కాలడానికి కూడా టైం పడుతుంది. ఈ విధంగా గట్టిగా రుబ్బుకోండి. ఒకవేళ మీ దగ్గర వెట్ గ్రైండర్ లేకపోతే జ్యూసర్లో వేసి రుబ్బుకోండి, చాలా సాఫ్ట్గా వస్తుంది. ఇందులో ఒక మీడియం సైజ్ ఉల్లిపాయ ముక్కని సన్నగా తరిగి వేయాలి. 5 నుంచి 6 పచ్చిమిర్చిని కూడా కట్ చేసి వేసుకోవాలి. రుచికి సరిపడా ఉప్పు, 2 స్పూన్ల బొంబాయి రవ్వను వేయాలండి. బొంబాయి రవ్వ వల్ల పైన లేయర్ క్రిస్పీగా వస్తుంది. 2 స్పూన్లు సరిపోతుందండి బొంబాయి రవ్వ. ఈ విధంగా వేసుకొని ఇదంతా పిండిలో బాగా కలిసేలాగా కలుపుకోవాలి. వంట సోడా వేసుకోకూడదండి. డీప్ ఫ్రై ఐటెంలో ఆయిల్ బాగా పీల్చుతుంది. వంట సోడా వేసుకోవడం వల్ల మన చేతికి తడి పెట్టుకొని ఒక్కొక్కటిగా వడల్ని మధ్యలో హోల్ పెట్టుకొని ఒక్కొక్కటిగా ఇందులో ఆయిల్లో వేసుకోవాలి. 2 వైపులా గోల్డెన్ బ్రౌన్ కలర్లోకి వచ్చే వరకు కాల్చుకొని టిష్యూ పేపర్లోకి తీసుకుంటే చాలా బాగుంటాయి. పైన లేయర్ క్రిస్పీగా లోపల సాఫ్ట్గా బాగా వస్తాయండి. ఈ విధంగా ట్రై చేయండి. అదే గిన్నెలోకి మరొకసారి మిగతా పిండిని కూడా ఇలా వడల్లాగా చేసేసుకొని వేసేసుకోండి. మనం వడలు మొత్తం చేసుకునేటప్పుడు మీడియం ఫ్లేమ్లోనే పెట్టుకోండి, మంటని హై ఫ్లేమ్లో పెట్టుకోకూడదు. హై ఫ్లేమ్లో పెట్టుకుంటే పైన బ్రౌన్ కలర్లోకి వచ్చేసి లోపల కాలకుండా ఉంటాయి. మీడియం ఫ్లేమ్లో ఒక్కొక్కటిగా మెల్లగా తిప్పుతూ 2 వైపులా బ్రౌన్ కలర్లోకి వచ్చే వరకు కాల్చుకోండి. ఇంతేనండి, వడలు టిఫిన్లోకి స్నాక్స్లోకి చాలా బాగుంటాయి. కొబ్బరి చట్నీ, అల్లం పచ్చడి, పల్లి చట్నీతో సూపర్ కాంబినేషన్లో మంచి టిఫిన్ అండి.